就是웨이팅. 웨딩. 웨이팅. 웨딩. 웨이팅. 웨딩. 네. 아직 못 배웠네요. 我以为我昨天学了有多好，还有约定，原来约定我还没有学好。 웨이팅. 네. 제가 어제도 몇 개 배워갔는데 오늘도 공연하면서 꼭 배워가보길 바랄게요. 所以我昨天学了这两句，那希望今天的演唱会也有机会再多学一点。 그리고 어제 제가 호텔 밑에 있는 그 쇼핑몰을 제가 돌아다니면서 약간 돌아다니진 않았어요. 사실 그냥 커피만 하나 사왔는데 커피 사왔다고 막 얘기하면서 CJ들이 저를 못 알아보더라 얘기를 했었어요. 就是我昨天去了我们酒店下面那个购物商场去買了杯咖啡，然后我发现大家好像不认得我，我就说把这个故事说了出来，说好像大家没有看到我这样。 근데 제가 들었는데 못 알아본 게 아니라 모른 척 해준 거라고 하더라고요. 但后来我才知道，我这样说了出来，我才知道原来大家不是不认得我，而是装不认识我。 진짜 감동. 我觉得非常的感动。 그래서 제가 그 얘기 하자마자 사진이 막 쏟아져 올라오더니 널 왜 몰라 막 우리가 모른 척 해준 건데 키키키 뭐 이렇게 올라온다고 하더라고요. 昨天分享这个故事出来之后，我再去 SNS 上面就马上看到大家很多就拍到我的照片，然后上面写的都是我们怎么会不认得你了，我们只是装不认识你而已这样。 키키키. 这个笑声。 아무튼 감사하고 오늘은 사실 그냥 밖에